哎呀，各位聽眾，歡迎侬人，這個禮拜嗰度都對來邊咧學見嘅節目。我人啊，這個禮拜咧，特別嘉賓咧是老趙君阿 Ken 啦，微微娃娃歡迎，Hello，歡迎，歡迎。一個摩托零歡迎， Hello，大家好。有一個零頭走去幫曬，咩啊？冇聽嚟過，一個羅地關。Hello，啊，大媽冇大講咪講啊，對戲係是個幾冚啊，是對戲啊。你唔是講要去幫西啊？冇，係你是零頭。哦，你唔是講係咪廣華咪貴？Went offline 講可能，一部未必就冚嘢啦。OK 啦，繼續講啦。這個禮拜咧，我哋被講啊，咱厝內煮食裏面啊，大把有煮嘅物件，你自家食無自家食，本來使講，咱厝裏面煮啦home cook嘅物件，厝內煮食。有我食久無食啊，落 home cook 嘅物件。你食久無到處煮啊？你有少量無？少量要食厝嘅物件。少量，because 我當然我家己大嘅嘛。係啦，so 你個幾大，特別頂到是出來食，煮食物件是煮，你較濟是。定估呢嗬是安尼款，我是我媽煮，咧我媽pass away咧嗬，就是8歲時咯。But then 我mother 呢嗬，伊Sunday 那時禮拜那時伊要去買菜啊，แล้ว嚟煮咯。แล้ว等個我降貴先啦嗬，แล้ว就冇了，完全冇煮啊。哦，頂到你媽煮是煮互你講款啊。煮好ไว้กองแล้วไว้ปลาแล้วปลาเสวยแล้วเป็นจะจิวแล้วล่ะแล้ว你冇成講เสวยปลาส會勁處無人去你冇成講你會想到哦我哋物件頂到煮好食上會家己學煮來食喎冇喎我半段煮食個死人面家己愛食咁講然後我問你看你頂到你媽煮嘅係咪菜啦出來煮嘅菜係咪物件你自家食嘅你講看อันเดียวว่าcousin อี remind ว่าอีกก็ sour fish soup จะไม่กุ้ย鹹糊湯鹹糊湯啊喲安怎係講看鹹糊湯就是講伊唔是酸湯嗱伊是講伊鹹糊嗬伊煮㗎你大背巴是咪กุ้ยอันใน款啊等陣白沙灣我冇食隻白沙灣白沙灣唔是講กุ้ย個是咩？但係我講白沙灣講咩嗌喎？等我開下。你講你continue講我等再 at 白沙灣看伊別講。冇我家己是冇食隻啦，你鹹糊湯啊。我就是你 cousin 嘅隻啊，我 cousin 你係咪咧嚇？叫做凌波就係隻啊。凌波是打波雜啊？凌波是打波。凌波。然後即係白沙灣嗰啲湯掉個，你滷呢滷家己滷嘅，馬煮滷家己揀隻呢？等下定啷個梅到對俾你凌個安怎煮？凌波安怎是鹹糊湯？我食係你 sweet sour 啊。嚇？總之是 sweet sour 炒出來物件啦，鹹水再講啊。鹹水 sour。水落水落鹹水落糊啊，鹹水啲嚇糊啊，無就是白啊，係咪啊？總之是就咕嚕肉啊，你款嚟嚇，我就是個隻嚇。我是個隻甜甜嘅物件。白沙灣唔是白沙灣烤啊，係是大漢煮係啊。等陣我 confuse。哎呦，我 confuse 大漢煮。sorry， 豆嘅講。看只 no 麥，แล้ว是大 John，I want to join。OK，大漢煮，OK，但係咱放落大漢煮。大漢煮你在第一間食出來煮嘅物件係咩啊？漢煮湯。OK，講大漢煮，但係放落去，希望伊曉冚嘢 live feed 一聲啦。你 live 一聲冚嘢未？大漢煮。哦。打，佢就係講，佢就係講啊。等住。特別啊，當今晚咱單調大漢就接嚟時候講，若是講當今邊咧福建嘅朋友，我就 try 看 generate 淡薄類哦，因為你知影恁白
做即 free 嘛，無類嘛，所以淡薄只積壓咯。那時我咪對佢咪嚟寫無類俾不幾多嘛。都讓一個禮拜，但是到禮拜來看到我廣告位啊，就係講，但是講讓別大漢啲廣告，讓甲我講啦嚇。但是你 feel 到講伊廣告成定位啊，真正看下目睭就擦目啊，你買啊，你叫我偷起我買用咧就我不到都買做啊。特別讓學我 feedback 看看，但是講安怎我會談論嘅就是，但是讓看到讓我興趣嘅廣告，然後讓訂啊拎過去時，我哋談談不類咯，成個落地廣講下對。特別讓別使落訂啦，啊，讓 click 到，直接 click 到就係啊，特別讓問上訂啦，嘅上訂一條 band 咧，讓咪成個。掉啲呢，為我俾不幾多咧，好日訂我條病呢，所以嗰時講你暑假呢就訂啫。一點訂我做背包，係咪叫背包？我都俾做背包แล้ว訂一背咯。哦，你使 directly 好啊，你咩使？咪啦，即係佢，成日揭隻眼呢。特別我是看 ，because 邊啲學人只係 traffic 嘛，所以 hopefully 會彈淡薄。我那是講一個月節，那是講賺無夠10塊嚟講，我都買啊。會啦，達到貴啦。會咩？我上講人講就貴就派賺，我唔知我 try 看先，我 try 一個月節呢我看。但是講人看未打很後，看啲廣告咧是成個 feel 到成個真啊電白啦，電白嚟講舊講啊嚇。แล้วลอง特別ลองกู訂一擺，唔是ลอง自己訂一擺後，就是講，是別使特自訂啊，別使。你家己咩使訂？我家己咩使買啦，我別使嘅時講，要 rule。伊講袂使呢嘛，喲，直接訂一刀就對啦，因為我呢個經驗。免驚啦，我直接訂一擺無數嘅啦。你人那是有來邊咧學見嘅事咧，看到嘅事咧，就直接訂一擺可能看，那是看到興趣都會廣告啦嚇。OK，感謝。แล้ว當然對大漢族對哪位呢？大漢族識啊未？差唔多打起啊！大漢族冇聲喎，大漢族都冇聲起。OK，等陣咱到底人家己講先。落地關呢？落地關。嚇！你見隻出來物件啥物？誒，頭媽。微微娃娃講咩喂？你是講鹹水甜物件啦？係啊，微微娃娃，走去本來微微娃娃走去幫曬去食鹹水甜物件。然後落地講 sorry 我秒掉sorry 我未是為咗你講到鹹水甜係咪物件？我是講只啦排骨咧，排骨啊！吹排骨、豆漿加紅椒就排布咯。哎呀，別我冇食只咧豆漿啦、鹹糊啦，你物件嗰啲哦，臭味啊！你臭味啊！啊嘅臭。你是咖喱豆漿。你食就是嗰只咧咕嚕肉嘅嚇，咕嚕肉都是嗰只啊。啊，甜嘅物件，鹹嘅啊。像毛呢，好笑。係咧，你我冇食只咧腐魚，我是嗰只。炒絲。你不是嗰只咧豆珠啦？豆珠。喲，你係咪潮州人啊？你是海南人？你是海南人是潮州人？嚇？你是海南人嘅潮州人？我是海南人。哦，我是潮州人，就是有隻豆珠，我講才有隻豆珠。OK，咱講到對啊，學落地講嘅是落地講，你出來煮嘅物件是煮嘅，加減只得一味。我是想是我的大我的 babysitter 位啊嘛，然後嘛食伊煮嘅好了，特別我唔係食菜啦，但是我冇食菜，我就是。哦，你當然是食燉雞啊？食燉雞啊。哦。你是食豆腐啊？我最喜歡食豆腐啊。哇！你當然食豆腐，你冇想，你食雞啊？你冇想食豆腐吧？冇啊！我想到睇啊，我就買隻啦。哦，所以你真係買殺聲啦，你買殺，你買，你是為咗教咧，還是為咗想買太邊啊檔啦？沉咯，沉啊！我講下較清啊，較清啊。Actually 我邊啊？我同你講哦。before 食這是，我 already 是較濟食菜啦，較無咩食肉啊，特別佢有時感覺到無食肉，本是人啊輕啊嘛，唔要緊咯，買食肉咯。哦，較輕你是啥物事個部？較散嘢就是講。散是淡薄啊，了成
甲啥无呢坐，你身躯内面无呢坐屎啦，你啥你把啥你人规个人甲轻去啊，你 intestine 啊，你肠内面啊，个了甲清哦。哦，等陣個另外一間 mega crystal 叫我 phone 呢。啊，當然啊，我講比把你外嘛啥，上個煮物件哦。落地關啊。啊，啊，咩做？我不有安款 experience 過，就 because 我去食物件嗰時吼，我聽到對面一人態度嘅聲，แล้ว你會感覺到講 suddenly 吼，你會感覺到講想愛食蔗去啊，你看特別我冇食蔗啦，阿妹。我冇食過本啊，特別我未喎。聽到伊特別 because 聽到伊態度會使個食紅呢。哦，食哈，แล้ว我不想過講。想愛食蔗那款。哦。大漢族對嚟，個一人到於大漢族加你一間另外一間我唔知是幾隻。你是咩咪 Mega Crystal？冇聲喎。冇聲，我大漢族冇聲。嚇。咁背咪。嗱，佢見到我講聲啦。嚇，你講。我有聲。有，漢族行到單係 hold on 掉。落地關講。哦，我俾講啦，雖然我是無食啦，特別我俾講到處煮嘅豆腐啊，個外口嘅豆腐吧是無香嘅。哦，這麼說。啥？我自家食嘅豆腐吧是啥？講伊嘅汁是清清嘅，唔是講結結咧。你外口食嘅是結結嘅嘛。啊。然後你豆腐吧特別煮啊，嗬，然後再嚟切嘅，因為正外口是切แล้ว再嚟煮。一定要。然後伊把個定啊無正嘅。哦，再嚟講未？我真少食啦，遐久特別。當今啥？當今晚裝你有少念哦。當今個。你為啥姑姑食一擺？空豆要吧嚇？無啊！我無姑姑食一擺啦，無啊。特別無小心食到我是無關嘅啦。啊！啥？哦，我遐久我嘛煮啊，我個解講啊，即個應該加一項啊，即個加一項啊，做到係嘛好啊！誒咁會講咪地啊？我99類。嚇 ？When John back here no money, I can。伊講伊地啊，我99類，但是我當然冇類水。請你食嘢啦，我講講。使請我食，少個就背嘅，等於是，我就肯定就背啊，當然。啊，杜蘭。OK，你一講咪講啊，成日講是咁正。แล้ว當日學大漢族講大漢族。啊，你被講咩？你出個隻出嚟煮嘅菜，你頂到時去 picnic 炒米粉，人咋炒啊？OK 啊，我個冰龜啊，冰龜吧。冰雞啊 ，bake chicken 啊，冰雞。冰龜吧。roast chicken。冰雞啊嚇 ，OK， 布雞啊，唔是布雞啊，布雞。布雞吧。布雞吧嚇。你個雞我出嚟只係嚇。出嚟個雞布啊。自己煮嘅啊，自己煮嚇。布你個雞布雞吧。啊，冇講大漢族。轉呢冇好食哦。喲，幾哩？我話你 find out 啦，龜卵是 virgin 龜哦。係咪卵啊？哦。嚇？雞卵。冇，伊講你俾吹，你看卵嘅雞，就俾吹你錯女嘅雞。啊，對，佢哋叫雞卵。哦，雞卵。雞卵是。啊，呢個雞卵是阿未生過兩個龜。哦。癲死。哦 ，illegal 嘅。illegal。係講啊，你愛入個 steam 㗎好似啊。哦，嘅去吹。吹啊。我問你是唔是教煮食呢個雞？啊，會使啊。你成個頂到細漢嘅時啦，你是家食你係厝人煮嘅，然後你自家食出來物件，當今家己煮嘅是咩物件呢？當今家己煮嘅。你頂到自家食啦，然後當今大漢嘅時就會家己煮嘅，喺度喎。哦，安尼款啊，大家頂到自家食嘅，我當今家己煮嘅是福建麵哦。喲，你厲害！
福建煮福建面你福建面是唔是上加你邊啲嘢你蝦面還是你澳式嘅福建面？白菜，哦菜，但係咱邊啲嘢冇上啦，我哋福建面是用蝦煮蝦湯嘅，啊湯嘅，蝦面。哦，你福建面是一樣，迄個粗米粉加迄黃色嘅面，咧伊炒蝦炒蘇東，但伊是炒大啊。嗱，咁我諗邊啲嘢咧是蝦面咯，攏叫蝦面，我叫做福建面。有落落啊，我啊，落落嘅。啊，落落是甲你放。哦，迄有湯嘅啊，有湯嘅面啊。嗯。你唔是，即是另上外嘅面就對啦，冇上嘅啦。啊，冇上。即是就最亂嘅咯，邊啲人甲白嚟會嘅，人講福建面是啊你大陸面。啊，多條面菜。啊，無就是叻沙加咖喱面，四白亂嘅啫。嚇，叻沙嗰是叫阿三叻沙啊，咖喱面是咖喱叻沙啊。啊。唔係講緊你有半啊？嗱，咖喱面是咖喱做嘅時候，叻沙是去阿三嘅嗎？係咯，少我諗邊啲就是特別成日講嘅咯。嚇。特別 KL 嘅伊咖喱面不是叫叻沙，係咖喱叻沙。Hello，顧椰椒啊！個椰椒嚇對。所以你特別講唔明阿三叻沙，嗰是邊啲嘅 style 啦。個沙拉瓦叻沙個咧。沙拉瓦叻沙係咩嚟？咁那咖喱面啊？伊是加大咖喱面上特別加大。哦，那邊啲人食啊？邊啲唔知啊？一定要我覺得邊啲有啦，有邊啲有。我覺得 YouTube 會啊，我做咧唔知 YouTube 唔知得咯，我未記啦。做咧啊白嘅咖喱面咯，試下邊啲嘅。嚇？白嘅咖喱面。白咖喱面真貴啊，真少人買白咖喱面啊。點解唔知到啲你炒豬肉是得路一單？我講個電視機佢哋白嘅咖喱面。啊，你都有啊啊，你叫咩？金邦馬拉巴叫做。哦，我把啲東西都介紹啊。แล้ว我特別能講到啲很多很久，แล้ว你出嚟煮嘅物件，你勁嘅咩？差咧，แล้ว你記你細漢嘅時，你個食你出嚟煮係咩物件啊？哦，甘菜湯、甘菜鴨湯。哦，我們時間食甘菜鴨湯。真俗嘅。迄外口買無食。零頭講菜尾，特別菜尾甲甘菜鴨無相嘅。菜尾甲甘菜鴨無相。菜尾是。菜上啊食，上啊配飯食，這是湯來有水嘅嘛？哦，是啊。對啊，我們叫菜尾啊，有夾菜尾嘅嘛。特別無相，菜尾甲鹹菜也無相。我跟你講，菜尾呢是你全頭全部嘅嚟煮嘅咧，係你咁嘅掛菜，嚇，你使係鹹菜尾。特別你鹹菜鴨咧，鹹菜尾是碎啲，伊係你阿三哥嘅。然後鹹菜鴨咧無係阿三哥嘅阿 boy。佢哋鹹菜鴨是冇係阿三哥嘅，鹹菜鴨是可能係鹹菜呢。哦，OK。菜尾路係番椒乾，有阿三哥啊，碎碎，嚇！我本時就見食喲，我對其實特別食個我不多聽。你食啊真正開胃，真係。開胃咯，少。你嗰時講你食掉，內面嗰一啲肚皮啊，舊嘅油呢，哎呦，真正好食誒！流暖。你聽了係名，你本流暖。就是我講到我對佢啊，本來我就對佢頭一節節，我特別去食咧菜尾啊。我再有一單未雞飯嘅，到啲咧，但就冇啱係巴薩嚟，一杯雞飯加菜尾就好食。但係上香港未講 ，I'm already。但係上香港未講，同我翻嚟是個鼻湯。下來我講次啦。啊，零頭你是幾句？你講是零頭是幾句？冇多零下，你講你。我是個食我嘛伊吹嘅女哦，然後到今仔日我本係吹嘅咯。啊，吹啊！咧伊吹女啊，伊吹好嘅時候，伊成豆腐花หั่女หั่嘅啊，然後配肥食真好吞嘅。哦，安怎教嘅？伊個 recipe 啊。OK， 你愛吹點啥時候，你看，你譬如講你用兩粒雞卵，就用兩粒雞卵嘅水哦，你白白哦。嚇，係咪雞卵水？了，啦，伊雞卵伊吹嘛，咧伊 OK 兩粒雞卵，
了拿粒雞卵嘅水啊，意思是講你下落隻雞卵，你特別下落隻水哦。哦，了你拍破。攞了，你就隻水，你是用啲卵殼嚟洗水啊？嚇，洗水哦，洗攞你下落去哦。就講你拍攞粒。你卡攞粒卵，你去拗嘅，是都好是一拗咧，你就係一拗水落去啦，呐。對。OK。OK，佢後你嘛拍線咯。啊。แล้ว你拍線哦，你看你係交清，你嘛係交清哦，嗰時你係嘅正款本嚟，你成日未收款啊啦，係嘅正款本嚟，แล้ว你看你佢後你係下邊哦，你嘛係下邊度係靠嘅，你嘛係下邊。OK，佢你會使 start 吹嘅啦，你特別徛了，你別徛了單嘅吹，伊只咩糧食嘅啦，你若是無單啊，等陣伊吹到尾來，伊給你定起啦，伊一個吹裏邊定起咯。哦，所以你要吹成啊，一成啊，即真正 light 呢，叫成個豆花咁。豆花呢，你夾到會搖嘅，你夾到一半點正是會搖嘅嘢類。佢有你係嗰啲佢有吹起啊嘛，แล้ว伊面กุด伊只女女啊，แล้ว你傾南部蒜頭油下去哟。係冇蒜頭油，蒜頭香椒，有隻香嘅配配隻。แล้ว嗰時都係係臘腸，嗰時係臘腸都係啲咩使？哦，你吹你用咩物件吹咧？你用盤啊是碗啊係咪？用盤餅用盤啦，甲大地盤咯，你鐵盤嗰種咯。你係鹽啊？咩豆油係咩啊？我係你會使係雞精款，嗰時係椒青咁咯。哦，雞精款啊，佢哋成個，你唔是講佢哋一粒當叫袂慣嘅嘛？啊，你係雞椒差不多成一個袋，你買係骨頭借啲啦，食，你係借一減而冇食。哦。啊，呢個是你使係，instead of 係煮，你係雞湯嘅哦。冇啦，雞精款。哦，我想那時你買係煮嚟講，你使係雞精雞湯嘛，咪是有 double 味素咯。哇！係你應該夾香咯，係你。係你應該夾香咯。那是你加一粒鹹卵更加好料啊！那唔是加一粒鹹哦。啊，對，你山丹黃人叫。啊，有時講你無你放迄個雞卵，然後你加一粒鹹卵，放伊個迄卵嘅迄肉苗。錢。啊，錢迄兩錢咯，啊。哦。啊，無就是皮蛋咯，摻皮蛋迄三項。哦。伊鴨卵甲皮蛋咯，愛食誒。然後你切一塊細細塊幼，然後你淨係吹，然後伊起來軟一圓，然後好啊嘛，然後係蒜頭油，然後切淡薄椒青到樓頂位，然後愛係抹淡薄乜嘢使？嚇？到啲樓卡嚟呢，樓頂一行樓梯去嘅豆油嚟。我話係你樓頂。借燈推啦，借燈推。啊！真好食誒！我食到山丹黃哦，了個是一個喺雞卵食頭媽媽講嘅 recipe 哦。哦 ，OK。囡仔，迄頂擺我叫哦，我阿嬷就是個樣就是個做一個，咧囡仔真用食，伊曉拌曉了哦，咧安尼個真用食哦。Hello，吹女啦，我媽吹是一個係淡薄白醋嘅。伊係係白醋，แล้ว淡薄味素粉淡薄，แล้ว係淡薄鹽淡薄大椒粉跟卵，แล้ว攪咧又去吹咧，吹起來唔是成個啦，特別要較定啦，要白呢。對。好食咯，我嘅時候食當今我媽就會煮啊。但是你好，我講一個笑話啊 ，John， 一個笑話我。有陣時我細漢點陣時，我媽媽煮迄個成個迄個肉仔湯嚇呐，แล้ว伊嘛係到迄個 slow cooker 嘅煮哦，แล้ว我就忙困係了嘛，แล้ว我媽一出門啊，伊講等陣迄個湯會使加隻啊，無夠鹹無咧係鹹精了，鹹精你知哦？鹹精係咩？鹹精就 means 講成是迄個阿吉那摩多咯，味精粉啊，係味精粉啊，咱嘛哈，咱對下點先係事哦，咱嘛問，咱爸問啊，媽媽有煮哦，有誒，咱嘛記解講，嗱媽媽煮一個，แล้ว媽媽講係咩？有
媽媽講係鹹餅，我就講係鹹餅啦。แล้วมาแปะกะเกี้ยแปะกะเกี้ยกันจะเรียกว่าเสี่ยวใหม่มาเจีย咯แล้วว่าเสี่ยวใหม่ว่าป้าเหมือนเสี่ยวใหม่มา係鹹餅ไหมสัก時有啊น่ะแค่นั้นเดียว幾地佢唔幾地哦5地個應該是5地我เสี่ยวใหม่佢講5地即係搞咩我冇變我เจีย我爸嘛奇怪啊都係鹹餅嘅啊啲時候我嘛看到你湯我嘛笑到波多女哦笑定係冰啊笑未停你講我唔捌看過藥材湯係鹹餅啊鹹餅啊我冇聽過哎呦你叫你係鹹餅個係就鹹餅翕啦好笑咯因為是成個藥材啦你講我嘛就笑女嘢誒特別我這新嘅嘉賓嚟參人啊甘培哦甘培歡迎甘培啲啊未甘培先啊耶甘培甘培先啊佢講嘢咪冇好笑啊對講 Enosa 你講我係講嘢咪有可能插錯坑啦有可能嘢咪插去耳風嚟坑啊哦有咩你插下把你坑下有坑就插係咪講會亂註冊有坑就卡誒有坑就卡不啦有坑就插OK 冇聲個喎冇聲個啦零頭呢零擺食過佢哋咪布雷干咯嘛食過哦我見食咯布雷干布佢哋熟個會嗬個係淡薄佢哋紅奶啊嗰種嗬一個布雷干加一個格拉布葉嗰種嘅你講嘅布雷干是唔是迄個水水嘅啊是水水了伊是微微了又係紅奶啊了嘢啲菜唔知咩菜啦條條你看薄薄嘅啊迄個啦當加多啊嚇講是叫布雷干啊啊我知布雷干咧有咧胡不多啊嘛啊對對有嘢小二路呀簽啊簽嘢菜啊未起來啊嘢湯嘅味嘅香啊咯一隻是樣嘢即係樣嘢一差唔多成個菜杯你看 consistency 咯就菜杯你看你煮個綿綿滾咧是哦真好似水水甜甜嘅本即係你冇試過食咩微微娃娃布雷干你冇試過食布雷干咩？你試過食水水？我冇試過食糊嘅，我冇試過食糊嘅。我冇試過食種臭臭啊！哦啊！你布雷干都冇糊嘅？布雷干唔是糊嚟咩？布雷干是糊嘅白刀呢。哦嚇，冇啊！我有聽過，特別我冇食。喂，我之前定人嘅嚟買。哦呀，或者我對起煮好啦，煮餅啦，嘅嚟買嚇。或者對起是我愛食喎。啊，係 video 就布雷干。แล้วบอกว่าก็มึงตั้งจิตหอว่าจะเดี๋ยวจะแต่เด็ดปุ๋ยนะแต่พี่ว่าmaybeว่า冇看過啦但係叫做湖鎮巴拿索我唔捌聽過哦nasi hujan panas nasi hujan panas啊嚇แล้วพออีสังอ่ะอีปุ๋ยอ่ะกับ水เนี่ย有辣椒很食啊你看點嘅ปุ๋ย哦個另外是韓奶食有青色韓奶有青色有紅色啊 orange 色啊你看點啊你看嘅水เนี่ย disco 啊nasi disco nasi disco 啦或者乜嘢nasi disco 原來學嘅叫 nasi disco nasi disco 是 nasi pelangi 啊pelangi 較好聽啦 disco 較好聽nasi disco 我唔係聽過你伊飯無相食嘅款嘢啊一半呢可以是煮個佢潤巴啊面嘅你看佢香料啦แล้วafter that 是有呢一半有可呢一點啊你看一陣落河點啊你看點到半嘅位哦或者我等於是坐喺只點我不是請人食是咱人叫แล้ว我個再講完翻嚟半誒會話我或者你我等於是你當佢寫便是條單啦卡面物件好食咱直接經三項來食伊話我咪大沙葉嗰隻嚟了我同你講咱直接食三項佢咧是揾阿妹食了我唔阿 Vivi 話
哈，他哋是雲南梅嚟，雲南啊雲南貝嚇，雲南係梅嚟嚇。แล้วฉันอยากว่ามีตัวที่ลิงเท้าอ่ะรู้ติงเท้าตัว我看这较老的人啦，妹，较老的人你出来跟食出來煮，咪干啥物呢？大概是你格拉布啊，布魯一間啊，種咯娘娘嘅菜咯。Because my mother 是娘娘邊嘅嘛。哦，係啦，別怪。媽有青蛙種嘅嘛。哦，青嘅咧煲燉地。啊，青蛙、回蛙種嘅咯。有一搭咧就是你娘娘嘅菜咯。嚇，我咁樣想咯，阿侄你媽佢叫做阿侄啊？阿侄是咯，哇，哎呦，講到流腦啊！我咪想阿侄啦，你阿侄根啊，你曉做阿侄咯，佢記。我未曉做啊。只一工嘅咯，阿侄。係啊，阿侄只最工嘅。只一工嘅阿侄。阿侄你嗰度。伊是攞切啊，攞切嘅時只一工啦，伊地盤啊，你個攞切細細粒啦，紅奶啦，你個咧。菜刀。紅奶、菜頭。哎，嗰日佢殺了佢喺喺訂海打。แล้วก็เดี๋ยวนี่อีสีก็สีแห่ชอฮะเดียวแห่ชอก็เถิงแล้วก็แห่กองเถิงก็ทอเต่ากองเถิงรู้จักรู้แห่กองเถิง有咩？你只是磨你看下，一粒一粒嗰種係磨唔是講藤磨誒。有人係講藤嘅 secret recipe 啊，係講藤。係會叫歡。嚇會叫掉，嚇會叫歡。攏是個食料呢？我出來，我媽咪是娘娘來，是個食咧咩咩shit， 是個食咧 salad， 你看你叫咩啊？唔是。กระบู 唔是กระบู，應該叫咩？กระบูญี่ปุ่นกระบูเกคา唔是啊，這個零頭都知哦。俺食咧死我未記起啊，叫咩？特別咱成日食咧溫三拜呢啦，溫三拜加水柑มัน很食菜咧溫三拜。烏蘭嚇對。烏蘭。多你都脆菜嚟食，嚇格爭波袋啦。呀，講你食食了。啊，格爭。哎呦，真係知。哎呦，你講講嘅嘛？我真係想啲嘢。嗰啲物件第一重要都是伊三拜，你三拜愛係爛蛋啊，炒係胖胖嘅，你看起來了個膠。嗱阿 boy 阿 boy 啦，阿 John 膠背嚟知，哎嘛叫你背係到你整骨嘅膠背。你整骨整骨腿啦，整骨。三拜。整骨你成個我自己你講下簡單嚟。肚頭啊，咁啊。係咧，整骨是個肚頭都知啊，會話嘛？整骨腿腳背咧是，哎呦，個張波袋換你。我打，嗰個就係我打。你唔包。你啦唔是講咩嘅咩？話你係安尼搞煮嘅啊？即係娘家厝人煮嘅。我打。哦。係咯，咱講娘家煮嘅。我打。嚇，顧一個啊，顧無講正歹做，無講正會做嘅白見啊。冇講就派做個冇講就應做係咪呢？白見咯，嚇？白見。哦，白見，成個白咗呢嚇？白咗無成，白見是加脆嘅。了？白咗伊白甲無呢脆，伊嘅白是白見，伊是伊嘅白甲毒甲，安怎講啊？甲油。嚇對。你安怎包？蘿蔔嚇，阮叫蘿蔔甲白見。蘿蔔呢，伊個肉用手切甲油爾，然後若白見呢，伊是加脆迄種嘅。你本是想用做迄個包，本是用咧啲家己嘅皮包呀？啊，啲家己皮包，你愛包之前時，你愛攪伊白咯，攪五香粉、雞卵啦，遐尼物件咯。哦，有放杜瓜嘅是哦。杜瓜應該是無啊，無放杜瓜啦，無。伊用三層肉較濟啦。哦，伊味素是上加老闆，可能特別伊肉是較脆啊。嚇，對，伊較脆。哦。咱講下較 simple 我係食就袂等真較食咯，真正較有通食講較 simple 嘅看啦。還是較真少通食。咱講特日平常時特日出來入面煮嘅是係咩物件咧？較簡單咧。較單嘅嚇。啊，簡單就單。簡單嘅簡單咪是成個煮湯咯，雞湯啊。
啊，吹啊，胡菜頭湯咯，好了哦，菜頭湯，白菜頭湯，好了，白菜頭湯擼下了，擼下咧啊椒糊，嚇係椒糊哦，我唔捌係過哦。我就講伊係菜頭湯，你第時啉滿好啉嘅咯，特別煮時真係臭誒。食幫配咧嚇，一邊一邊。啊！成家規間煮人放屁掉啊！哈咪，那是罐椒糊的味。冇啦，啲菜頭先配咧。菜頭真係。我想食菜頭湯誒。你食配咗咯？菜頭會使去凍嗰陣哦。哦，去凍啊，腐凍啦。但係我聽人講，我特別聽人講，你若是食肉咧嚇，你若食白菜頭，伊會成略要無效時候。哦，無效去。誒，白刀人啊，人吹只刀誒，你嘅一支嘅大菜頭，你白菜頭。嗱，只阿刀。聽到條咩笑啊呢？阿刀。不，你咱講白菜頭滾湯，แล้วก็我一個食咩土豆杜杯湯。土豆杜卡湯嘛好食。土豆杜杯我一個食，杜杯滾湯個係土豆啦喏，特別係麻煮嘅。咗，你知人講老人講喎，食若是你困時你會夾，你會喙齒喎嚟夾啦，困一夾，你食杜杯個袂夾啊。哦，是咩？哦，食杜杯咩？係，講食杜杯啊！講到嚇嫁出去啊，女出去，我有故事講哦。啊，講。啊，古早我白讀冊嘅時候，我困邊嘅朋友啊，往一個房間四個人困啊，一個擺到來咪了啊。แล้ว我困我邊嘅哦，一困點先是一路出去啊，咩只gli啊，你當時會猜嘅。crack 呢嚇？啊，佢成日吞出去啊喏。喲。只gli啊，แล้ว我一個朋友佢困過伊嘅邊嘅哦。伊袂當啊，杜蘭啊哦，了伊點亂亂啊自己。杜杯唔是杜蘭。冇，伊起紅啊！我是講伊起紅啊！我想叫去滾杜蘭湯嚟食。伊起紅哦，日伊下啊，伊本是聽老人講日下啊，把面都知哦。啊，我把得聽過。伊下啊，伊下哦，嗰時候種 BB 薄薄了，把了佢正定嗰種嘅，嚟得嚟配嗰種嘅。一把伊面哦硬一大哦，佢哦，然後一把哦，伊下到好掂來我嘅位哦，然後我個困嚟了，我唔知咩半行，伊就養我咯。你後時你把咩哦？你看佢哦，我咩三點幾哦？我在假嘅，係我嗰時講。假嘅。了邊仔呢？伊就邊仔朋友喺你攞嚟，就當面嘅是笑甲準咯，唔夠叮當哦。了我是冤枉嘅咯。แล้ว搞尾佢後是冇咩會啊咯，夾少會啊。哦，有啦，你滾杜杯湯係喲。杜杯湯我見阿你計曉呢，我本冇參與佢度啊。你幾時配合佢講？係啊，係啊，是安怎意假嘅？滾杜杯湯。唔知。哦，是啊，我安尼講啊，你靈寶會知啊，會使 try 啊，靈寶會知。哦，靈寶會知要嫁出去啊？你幾 try 下？我要得，好咯。你特特咩？困嘅時你幾日你嘅擺面就本啊？好笑。把個整都未好，睇住佢話冇影啊。啊，咁會講，你對暑假節就是阿嬸蝦。咁會講嘅極是。只英珠呢？阿嬸蝦，我媽對暑假煮嘅阿嬸蝦。我是啊，安怎㗎？只英珠我。你嘅阿嬸哥，你浸去旁阿嬸哥人拍單嘛了。浸水。你浸去旁浸水去旁啦，淡薄嘅啊。然後你下，然後你嘛下淡薄油啊，佢煎你下先咯。差唔多愛食啊我，因為你阿嬸哥嘅倒去，你看我你愛食較濟，淡薄阿嬸食你嘛下較濟水哦。嗰時阿嬸哥嘅，參阿嬸哥本路就下較濟水咯。佢哦。你下白樓頂卡淡薄啊，伊個係熱味嘛，然後你貴買很煎哦，伊冇咩熱味嘅。哦。然後你辣伊啊，下淡薄湯，下淡薄黑豆油，很辣起來嚟食。
零頭都講咩？唔是要夾你咪叫線性嘅咩線你蝦你看呢？蝦啊！我看我嘅媽邊間豬肉線嘛。叫什麼線啊？咦蝦是要白咧，還是白卡還是冇白卡嘅？冇白卡，白一円呢，白啥白淡薄呢？白一集已經。白一集啊哈！有冇頭啦？有頭本。但都有頭嘅，有頭咁好食。你攞咗白一集？就講蝦頭到蝦尾嘛，白一成股當一集了咯，淡薄呢。啊，個是攞幾卡慳嘅嘢慳咯。呢嚇。啊，攞嘅慳咯。仲未捲到咁配，有一頭咩？你啊咁配買個牌。我講話白攞嘅嚟咁配個買個牌。你跟住我睇佢講未定到時，細漢時自家綁隻隻湯到啲嘢，我誒會一個劇背，一個係立場。我哋冇時間你關字啊。淡咧，濕咧嗬。我冇時間你關咧。一等佢個超簡單嘅物件，等我上學先，我係超嘅，我只應淡乜最淡零頭講煎糊啊零頭。吹糊嚇，吹安怎吹？係淡薄姜啊，แล้ว係淡薄蒜頭咧，係啲半丁嘅咯，明嘅關嘅咯。哦，你睇當今我一個月之內，我每時只你看只糊啊嚇，我煮飯嘅時候我係迄個糊巴到啲一地咧是頂面度係姜加係淡薄豆醬咯咋，了個係淡薄糖。then 我佢吹出來時就出水咯，出水啊，係麻油個麻油。你是出水啊，伊即接嘅好食呢，個香膠拌。吹糊。煎炒豆漿內哦，炒豆漿你只用嘅。你特係咪咁樣內啊？你我多零個只跟只內嚇。我停只，我就幫 stop 加 slow 淡薄啊。我古早會使講大字一粒內，嗰是兩粒內啊，你是跟只內啊？我講真呀，嗱個食得最嫩喎，會流奶哦，困死會流奶。喲，是誒，你流奶哦？唔知咧，妹幫啊，我到零數係咪啊？有啊，不過老實講，我困死會當時流奶啊。我咪流，食得最嫩啊！我咪流，我食嫩嘢流奶啊！我聽人講啊，我頂擺有一個朋友哦，伊若是伊外口食飯哦，伊 order 啊煎糜、鹹糜、卤糜。咱就問做咩食甲因最糜？伊講唔知啊，咱有另外一個朋友講食甲最糜流奶。每一隻啦。老人講嘅啦，可能成古早老人講蝦見啦，咪有啲食你最糜哦。係啦，但係我覺得佢點啊？要唔要講幾個數一隻咪是？OK，兩個講，一兩個講，一行人講第簡單嘅物件出來煮嘅，簡單嘅。豆嘅炒鹹糊。嚇！喲好食，豆嘅炒鹹糊。我見豆嘅個味再豆嘅本冇賣，鹹糊冇賣，豆嘅冇賣。你真係普通嘅鹹糊咧，就鹹糊就係俾你蛋牛鹹糊啊！แล้วลูกจีหอยจานนุ่ยๆในข้างกระชากโยเยบี你講咩係咪蛋腦係咪蛋腦鹹糊啊蛋腦鹹糊是地啊唔是佢哋細隻嘅鹹糊驚就嚇對嚇對一百較濟百嚇車輪啊是哦唔是啦蛋腦鹹糊一地啦嗰種แล้วต่อไปสิคือ佢哋เป็นในรถเลย佢哋拿板山嘅邊邊啊แล้วอีก鹹糊ด้วย一鹹糊對煮可以嫩啊！你看下就脆嘅咧，哇！碌嘢嚟炒嚟蒜即係會話，但係是買隻係會話話叫鹹糊。鹹糊炒豆嘅係嚇，即係話有隻，because 是鹹糊椒呢嘛。哦，要淡薄旁邊嘅，你冇隻對。你是個隻，我是個隻係你鹹糊係炒煎呢，是地啊，佢地隻garing garing，我是個隻嚟。你搬會使搬？ทำอีกกุดไปใส่ปอโลกินได้我是講你知哦，我成日講咪講煮嘅喎，一時日嚟灌湯咧，我咧一湯就攞啊，你看咧，所以佢哋味啊就
炒醋咁嘅燒，但係你話唔識食。誒，你是海南菜嚟，頂是。咧一個係菜頭啦，嚇，你看你面嘅。海南菜咧，即係咧，伊鹹糊，伊糊巴變咗搓搓打打泡泡嘅。嚇那，梗係未知呢，特別我看零，係咪嗰個零波識食？誒，我識食本啊！哎呀，零波有煮啊，炒咩？零波有煮啊，零波也有煮菜天拍個撈落嚟。食到你上整啦，係啊？是啦，搞你上整。OK，當然啦。maybe 啦，會曉啊，嚟會煮啊，嚟 hotel management 啊嘛，當然。哦，對，煮阿毛食咯，煮一根作。對。你我問你啊，會話你行亞湖啊？零頭講。行亞湖煮牛奶。嚇，對。誒，不過嗰一種我嗰隻牛奶上面諗乜隻佢散蛋加你梅菜，是梅菜上面白洋菜。你是煮杜米咖喱啊，杜米的牛奶料啊嚇，你是係白洋菜落去炒，你有不拉真嘅嚇，係不拉真掉，一個散蛋嘅哦，哎呦好食啊，諗乜隻佢哦？唔係，隻佢唔未記咯，嚇你。伊是散蛋，伊係散蛋，就是你是去炒伊烹料是個實是有係你把它蘸落去炒個胖胖嘅時係淋你炒你白洋菜咧是倒椰漿落去滾者，哎呦死白好了。林媽愛是哦。林媽愛掉。白洋菜我特別時你看我冇叫背我就嘅係淋嘅，可能係淋湯咧淋個料。好食我把就要煮啊。特別我整誒，John 估一個啊，只英豬嗰啲，是煮只 basic 物件是叫豬背嗎？有煮雞背。豬背。嚇，煮雞背。誒，我嘛係煮雞背嘅，我嘛海南雞背。煮雞背只無講只派煮呢，你愛煮點先是你係淡薄，伊味細好個了嘛，係落去了，了係烹炒愛加咪加啦，是講一等嘛，你特別拍絲夾去夾低咯。板蛋條板蛋條了佢有個係淡薄雞精粉，了係淡薄 butter。肯定會知啊，等陣會知啊。等陣我問即係咩係雞精粉嘅咩？定係雞湯嘅啊？我係雞湯嘅本。雞湯嘅是 original 嘅嘛，你成日諗出嚟，成日諗去外口買一隻雞先係，我就後隻，有人做雞啊，你雞出嚟就是煮緊物件咯。做雞。做雞。海南雞本唔是海南雞本會話你講你煮你海南雞本點煮呢？就是講係雞油咯。雞油按怎做出來呢？有時我未曉，伊個去滾，你煮白斬雞嘛對哦，你唔是愛去滾咩？滾咧一湯我叫嚟煮飯哦。對，我每次嚟反正我就教煮雞飯本嘅，你咧就係佢地膠。一雞卡吹正對油啊，你解熬嘅油出來喎，你會使也嚟做嘅雞油啊，解煎啊，伊個樣啊。我講白蒜飯點啲烤是做咩？係啦，我唔知，我對講呢一個唄，我就 try to call 白蒜飯呢一個不講呢，那錯一下。係啦。我suka 食薄薄帶哦。哦，我 suka。好食，一隻炒絲。有我 suka 白蒜飯湯啊。薄隻嘅炒。白蒜飯湯啊。隻白不帶喎。湯了啊。一隻了一清了就帶。我清咗。我發現掉嗬，即係還煮呀。講還是還煮？係搞呢？伊再講。伊再講伊物件是貨，下面係啦，你是做鄧人先生嚇，你是大漢煮鄧人先生嚇，你教我夾藥，但係嘅咁配講，咁配講伊咁配講，你叫嚟吹伊嘅雞可以滴油出來咧，用啲油嚟煮飯。
啊，係你本正烹本啊，是講我講嘅是加白色素加青菜嘅啦。青菜啦，你是你10票咧。啊，10票嘅咯，pasar malam 結婚。OK 啦，OK แล้วตอนกี้มันก็จับไปที講ไปแล้ว啦。不，捉只，捉啫。捉乜地？冇講到。白沙灣嚇。我suka隻阿三嘿。阿三嘿，但白沙灣但係你但係直方我是做咩事？我但我單都 call 嘛。哦，我 call 咧是個冇接，我呢嚟冇咩事。OK， 你suka隻阿三嘿咪使咁配嘅咯。你有個白行物件咧？你出嚟煮件隻物件？當然suka隻我係外母嘅介紹。哦，你是客人啊？我唔是客人，我是條。你冇客人。我冇客人。介紹是咩？介紹。伊招啊，伊用家己嘅招，家己做嘅招咋。哦。伊用布刀哦。也可以家己做招啊。哦。所以做出來嘅味素甲家人無相嘅咯。你咁樣去學功夫？同佢學掉。學掉。你家己學做招，你家做招啊，嘅招嚟做你攞係你招邊？用係啦，嘅做招嘅時用係咯。因為你單啊貴那貴熱，貴了計用咯。哦。伊特禮拜是新正就煮正濟嘅啦。哦。你意思安怎講話 describe 看伊安怎煮呢？係姜好。係姜咧係伊個介紹嘅招咯。你入去嚟得燉後未曉。我入去滾隻股啊！你有只人嚟講佢講我功夫。看淡薄啦，做你看淡薄咧，哎呀，未曉去頭先單啊知啊。咁樣嘅翕嘅 camera 翕掉啦，不打是咪是有對咯？แล้ว你出嚟細漢大漢呢？細漢到大漢是個隻咩呢？你曉得呢？細漢到大漢啊？細漢到出嚟是個隻出嚟煮嘅咩嘅咩呢？真簡單嘅，我嘛做嘅梅菜。梅菜好簡單啊，梅菜冇簡單咯。入去你講啊？梅菜煮咩？梅菜煮佢哋空白。哦，浸白啊？浸白，哇，油嘅好食。油，我咪想我就見食本呢，油白油呢搞啊！我講條知道嘅時候，你今日去夾咧灌湯咧嚇，伊咧浸白油搞嘅嚇，你夾食一地啊，温豆油雜白不溶之樣好食嘅。我老暖。未到報名咪去食咯。啦，零頭講。節後都對嚟啊。咱去萬山裏邊一大地浸白啊，嘅灌湯嘅咧，我食一地薄啊，温豆油，哎喲，雜白不溶。嚟，直接講，零頭講咩得嘛？頭晚我聽到咁配寫條邊講，你若食不帶龜頭椒，食得未正三百樣就樣。打波還是雜波？不帶唔是波嘅咩？波面冇打波只一邊嘅伊是寫條嚟咁啊！我硬冇硬褲咧，滿當到頭卡嘅，咁時。但是長期安尼當頭卡就袂使咯，有當時袂使當頭卡起來嘛。我係啦下掉。係咪當到頭卡啊？白手環，我不帶啦。我也不當掉啊，就咪當掉。我不帶當到頭卡立場。我嚟不帶啊！我不帶唔是我咧，我不帶一條誒。我嚟不帶。我嚟當頭卡幾了，搞係啊，搞下你，我嚟當。幾了就佢拖給我刷下定。鋪幾落去。OK 啦，傻啦，咱就你嘅你別人嚟講，咱就個咪講冇講到自家咪嘅，咁樣快講，我就講過了啊。冇了。簡單地講了啦，勤口係靠人家講啊。對，咱出嚟食，因為我想食咧蘿蔔湯，蘿蔔就是迄個咯，菜頭咯。
劈頭燈，羅 pet 啊，而家都係厝嘅人是劇人嘛，即係講羅 pet。羅 pet，羅 pet 啊嚇，卡嘴，是羅 pet，羅 講 pet。話，對，唔是，你邊隻卡嘴湯係？嘅卡吹燈。誒，我見隻嘅卡嘴本哦，剛才我講啊，就舊煮嘅卡嘴是豆油啊，是去淡薄油啊，去煎up出來就香。喲，我接一粒嘅卡嘴，我特別對隻，我就見隻。咦，嘅卡嘴咪是嗰粒油，幾粒是油是哦？是咯，就是見隻咯。隻嘅卡仲有面嘅骨嘅啊。係啦，你看我呢隻呢部隻啊，變晒錯去啊。變色去啊，裏邊。冇單邊咩？龜卡，龜 John 龜卡吹喎，一入邊有一粒敢若冰波啊你，你無甲伊掟出來，你食落去是潮死嘅，聽。啊，你換食嘅，冇得掉嘅，冇得掉嘅，我走隻嘅。走隻。咁佢講杜卡錯。啊，杜卡錯冇隻，喲，我鵝卡，我唔是鵝卡，鵝錯咧杜卡好料咯。以為你講喺邊邊食啊？啊，俾佢餓去啊，哈，都去盤節嚟下。是啦。我吃去當 summer 嘛。winter 是嘛白白咯，在幾卡出面咯。對。一當今咪是變 summer 變小雞哦，小雞卡出。變他們不見嘛？不見嘛，變小雞卡出。OK， 搞啊！嗱，呀，住咁會講 ，you squeeze and got sperm come out。他們嚟，依家依個卡吹嘅，佢卡吹入一條擺喺度地時個 sperm come out 而講。冇啦，佢呢條咁去擼，咁樣佢做你咪好啊。OK，咱所有咱你白個嚟再見過啊！佢嚟講白行物件，哇！你白下面講幾個數，好，你白個到底嚟聽幾個數啊！感謝各位聽眾收聽，因為特別嘅邊呢，一個禮拜就是特晚較早嚟一週期路地玩咯，白上漢把呢個參嘅一個大漢族咯，就俾佢參一個零頭咁好多零啊，會話話個 miss 住嚇，冇得。冇得係嘛？較早講嘢。OK， 你拜到端嚟聽幾個數啊！感謝各位聽眾，你若是講你要支持邊啲學嘅呢，就是直接嚟訂一刀啊！喺呢面嘅講過，訂一刀咧邊啲學嘅談，我個看談就就是講談無幾十塊錢，一個月咧我就買咩啊？買下。感謝各位聽眾收聽，你拜個再見，拜拜。拜拜。